మండించు, నాలో అగ్ని మండించు, అగ్ని మండించు, నాలో అగ్ని మండించు. పరిశుద్ధాత్ముడా నాలో అగ్ని మండించు, నాలో అగ్ని మండించు. పరిశుద్ధాత్ముడా నాలో అగ్ని మండించు, నాలో అగ్ని మండించు. అగ్ని కానరానందున వారు సిగ్గుపడిపోయిరే, అగ్ని కానరానందున వారు సిగ్గుపడిపోయిరే. నీ అగ్ని దిగిరాగా నీవు ఎలియాను గణపరచినావే, నీ అగ్ని దిగిరాగా నీవు ఎలియాను గణపరచినావే. అగ్ని మండించు, నాలో అగ్ని మండించు, అగ్ని మండించు, నాలో అగ్ని మండించు. పరిశుద్ధాత్ముడా నాలో అగ్ని మండించు, నాలో అగ్ని మండించు. పరిశుద్ధాత్ముడా నాలో అగ్ని మండించు, నాలో అగ్ని మండించు.
ప్రభువా, ఈ రోజు మేమందరము ప్రార్థన చేస్తున్నాం. నీ ఆత్మ అభిషేకం ఇక్కడ దించండి ప్రభువా. నీ బలమైన శక్తి ఇక్కడ దిగునుగాక. ఆత్మచేత ప్రతి బిడ్డను తాకండి ప్రభువా. ప్రతి బిడ్డను తాకండి ప్రభువా. నీ ఆత్మచేత తాకండి ప్రభువా. యేసయ్యా నీకు వందనాలు. మాతోను మాట్లాడండి. ప్రతి ఒక్కరు గొంతెత్తి దేవుని అడగాలి. ప్రతి ఒక్కరు దేవుని మనం గొంతెత్తి అడగాలి. అడుగుతూనే దేవుడు మనల్ని అభిషేకిస్తాడు. అడుగుతూనే ఆయన ఆత్మచేత మనల్ని నింపుతాడు. మనం అడుగుతూనే మనల్ని అభిషేకిస్తాడు. మనం అడుగుతూనే పరిశుద్ధాత్మ శక్తి మన హృదయంలోకి వస్తుంటాడు. ఆత్మచేత సత్యం చేత దేవిని మనం ఆరాధించాలి. మౌనంగా చల్లంగా ఉంటే కాదు, చప్పట్లు కొడుతూ ప్రతి ఒక్కరు గొంతెత్తి మన దేవిని మనం అడగాలి. నీ ఆత్మవరములతో నన్ను అలంకరించుమయ్యా. నీ ఆత్మవరములతో నన్ను అలంకరించుమయ్యా. నీ ఆత్మవరములతో నన్ను అలంకరించుమయ్యా. నీ ఆత్మవరములతో నన్ను అలంకరించుమయ్యా. నీ ఆత్మకి రాగా నీవు ఎలియాను గణపరచినావే. నీ ఆత్మకి రాగా నీవు ఎలియాను గణపరచినావే. నీ ఆత్మ ద్వారానే నీవు గిద్యోని ధైర్యపరచితివే. ఆత్మ ద్వారానే నీవు గిద్యోని ధైర్యపరచితివే. ఆత్మలో నుండే నీవు మోషేను దర్శించినావే. ఆత్మలో నుండే నీవు మోషేను దర్శించినావే. ఆత్మలో నుండి నీవు మోషేను దర్శించినావే. ఆత్మలో రారే నీవు మోషేని ధైర్యపరచినావే. ఆత్మ ద్వారానే నీవు గిద్యోని ధైర్యపరచితివే. ఆత్మ ద్వారానే నీవు గిద్యోని ధైర్యపరచితివే. ఆత్మ ద్వారానే నీవు గిద్యోని ధైర్యపరచితివే. ఆత్మ ద్వారానే నీవు గిద్యోని అగ్నిదారులతో ప్రభు గిద్యోని ధైర్యపరిచినాడు. ఆ అగ్నిదారులతో గిద్యోని ధైర్యపరిచినాడు. ఈ రోజు మనందరినీ ధైర్యపరుస్తాడు. ఈ రోజు మనందరితో దేవుడు మాట్లాడతాడు. అగ్నిరాగా నీవు ఎలియాను గణపరచినావే. నీ ఆత్మవరములతో నన్ను అలంకరించుమయ్యా. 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 నన్ను ఆత్మవరములతో నన్ను అలంకరించుమయ్యా. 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 యేసయ్యా మమ్మల్ని అలంకరించండి ప్రభువా. ఆత్మచేత అలంకరించమయ్యా. నీ పరిశుద్ధాత్మ అభిషేకములతో మా మీద దిగునుగాక. అలంకరించుమయ్యా. నన్ను అలంకరించుమయ్యా. నన్ను అలంకరించుమయ్యా. నన్ను అలంకరించుమయ్యా. నన్ను అలంకరించుమయ్యా. నన్ను అలంకరించుమయ్యా. నన్ను అలంకరించుమయ్యా. నీ ఆత్మవరములతో నన్ను అలంకరించుమయ్యా. నీ ఆత్మవరములతో నన్ను అలంకరించుమయ్యా.
అలంకరించుమయ్యా, మమ్ము అలంకరించుమయ్యా. హల్లెలూయా. కూర్చో.